އައްސަލާމު ޢަލައިކުމް. ވެރިރަށް މާލެއާ ގާތްގަނޑަކަށް 70 ވަރަކަށް މޭލު ދުރުގަވާ ފާދިއްޕޮޅު ކުރެންދުއަކީ އާބާދީގަ 2000އަށްވުރެން ގިނަ މީހުން ދިރިއުޅެމުން އަންނަ ކުޑަ ރަށެއްކަން ފާހަގަކޮށްލެވޭ. އެހެން ނަމަވެސް މިރަށުގަ ދިރިއުޅޭ ރައްޔިތުންނަކީ އިޖްތިމާޢީ އަދި ޢުމްރާނީ ގޮތުން ގިނަގުނަ މަސައްކަތްތަކެއް ކުރަމުން އަންނަ ރަށެއްކަން ވެސް ފާހަގަކޮށްލެވޭ. އޭގެ ތެރޭގަ ފާހަގަކޮށްލެވޭ ބައެއް ކަންތައްތަކަކީ، ފަންނުވެރިކަމުގެ ދާއިރާއިން މޮޅެތި ކުރެހުންތެރިން ކުރެންދޫގަ ދިރިއުޅެމުން އަންނަކަން ވެސް ފާހަގަކޮށްލެވޭ. ބިންދާލާ ރާޅު ގޮނޑުދޮށަށް އިއްވާދޭ ރާގު ކަންފަތަށް. ހަމަ އެއާއެކު ދަނޑުވެރިކަމަކީ ވެސް ކުރެންދޫގެ ގިނަ ބަޔަކު ލޯބިކުރާ މަސައްކަތެއްކަން ވެސް ފާހަގަކުރެވޭ. އެގޮތުން ދަނޑުވެރިކަމުގެ މަސައްކަތް ކުރަމުން އަންނަ ދެތިން ތަނެއް ކުރެންދޫގަ މިއަދު އޮތްކަން ވެސް ފާހަގަކޮށްލެވޭ. އަދި މީގެ އިތުރުން މަގޭ ރާއްޖެ ހާދަ ރީއްޗޭ، ހާދަހާވާ ރީއްޗޭ. މަގޭ ރާއްޖެ ހާދަ ރީއްޗޭ، ހާދަހާވާ ރީއްޗޭ. އަތްތެރިކަމުގެ މަސައްކަތާ ވަޑާމުގެ މަސައްކަތަކީ ވެސް ކުރެންދޫ ރައްޔިތުން ކުރަމުން އަންނަ މަސައްކަތެއްކަން ވެސް ފާހަގަކޮށްލެވޭ. މިގޮތުން ވަޑާމުގެ މަސައްކަތް ކުރުމަށްޓަކާ ކުރެންދޫގަ މިވަގުތު ދެ ވަޑާންގެއެއް ހުރިކަން ވެސް ފާހަގަކޮށްލެވޭ. ބިންދާތާ ރާޅު ބީހިލާ، ފައިގަސް ލޮނުމެ ތޮޅި އެލާ. ކުދި ދޯނިފަހަރު ބަނުމާ، ބޮޑެތި ދޯނިފަހަރު ބަނުމާ، މި ދޯނިފަހަރުގަ ފައިބަރުގެ މަސައްކަތް ކުރުމަކީ ވެސް ކުރެންދޫ ޒުވާނުން އެކަމަށްޓަކާ މިއަދު ވަރަށް ބޮޑަށް ލޯބިކުރާ މަސައްކަތެއްކަން ވެސް ފާހަގަކޮށްލެވޭ. ހަމަޖެހިލަން މި މާހައުލުގަ އިނދެވެނީ. މަގޭ ރާއްޖެ ހާދަ ދިވެހިންގެ ލޭނާރު ކަމުގަވާ މަސްވެރިކަމަށް ލޯބިކުރާ ބަޔަކުވެސް މިރަށުގަ ދިރިއުޅެމުން އަންނަކަން ވެސް ފާހަގަކޮށްލެވޭ. އެގޮތުން ދިވެހިން މި ބާނާ މަސް ކެއްކުމަށްފަހު އޭގެން ރިހާކުރު ހެދުމާ، މަސް ހިއްކުމާ، މީގެ ކަންކަން ކުރުމަށްފަހު މިކަމުން މަންފާއާ ފައިދާ ހޯދާނެ ގޮތްވެސް ކުރެންދޫ ރައްޔިތުން މިއަދު ވަނީ ހޯދާފަ. އަޅުގަނޑު މި ފާހަގަކޮށްލެވި ބައެއް ނުކުތާތައް މިއަށްވުރެން އިތުރަށް ކުރިއެރުމަށްޓަކާ ކުރެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުލް ޣަނީ ޢަބްދުލް ޙަކީމް މިއަދު ކުރަމުން ގެންދަވާ މަސައްކަތްތަކަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން.